เวลาเฮาอายุหลายแล้วเนาะ คนที่มีอายุแก่แล้วเนาะ 50 60 แล้วซี้นะ สิ่งที่เฮาบ่ควรซื้อในเวลาที่เฮาแก่เด้อ หนึ่งนั่นก็คือ เฮาอะห้ามใช้เงินนั่นน่ะซื้อความฮัก เพราะหยัง เพราะว่าช่วงระยะอายุส่ำนี้นี่เด้อ บางคนก็เมียตายปะ บางคนก็ผัวตายปะ บางคนก็ปะผัวปะเมียมาเนาะ ก็แยกกันอยู่หยังซี้นะ ฉะนั้นเฮาบ่ต้องไปแสวงหาความสุขในยามแก่ เพราะว่าความสุขในยามเฒ่ายามแก่นี่ มันบ่แม่นความฮักที่แท้จริงเนาะ มันบ่แม่นความฮักที่จริงใจต่อกัน แต่มันแม่นความฮักที่แอบแฝงมาด้วยเงินเนาะ เขาเห็นว่าเฮามีเงิน เขาถึงจะเข้ามาในชีวิตของเฮา ฉะนั้นบั้นปลายของชีวิตมันจะไปบ่ได้ดี มันจะเฮ็ดให้เฮานี่นะหมดเงินหมดคำเนาะ ถ้าเป็นผู้ชายก็จะเอาเมียมาอยู่คนเดียวบ่ได้ เหงาเนาะ ก็อยากได้เมียมาเนาะ ประคับประคองตัวเองอีหยังซี้หั้นนะ มันก็เลยส่งผลเฮ็ดให้บางทีก็บางคนก็ไปบ่รอดหยังเนาะ แล้วผู้หญิงเฮาก็คือกันเนาะ ผู้หญิงเฮาก็อาจจะแบบไปหลิ้นผู้บ่าวน้อยบ่ ใช้เงินกับผู้บ่าวน้อยนะ ถืกเขาตั๋วเขาต้มไป มันก็เฮ็ดให้เฮาหมดเงินหมดคำเนาะ แล้วก็ที่สำคัญเนาะ เฮ็ดให้ลูกให้เต้า ให้ลูกให้หลานหั้นนะ บ่ให้เกียรติเฮา แล้วก็เห็นว่าเฮาหั้นเป็นคนเฒ่าที่บ่ฮู้จักแก่อีหยังประมาณนี้เนาะ ฉะนั้นเฮาห้ามใช้เงินซื้อความฮักเด็ดขาดเนาะ อย่างที่สองนั่นก็คือ เฮาห้ามซื้อสิ่งของที่มันแพงเกินโตเนาะ เช่นว่าอาจจะเป็นเฮือนหลังใหญ่ๆบ่ หรือว่ารถคันใหม่ๆเนาะ หรือว่ากระเป๋าแบรนด์เนมนะ ถ้าเป็นผู้หญิงเฮา หรือว่าอันใดก็แล้วแต่ที่ว่ามันแพงเกินตัวนะ เพราะว่าเวลาเฮาแก่แล้วซี้นะ เฮาก็ควรเก็บเงินก้อนหนึ่งเนาะ ไว้ดูแลรักษาตัวเอง บ่แม่นว่าเฮาสิไปทุ่มใส่กับกระเป๋าแบรนด์เนม หรือว่าสิ่งของที่ว่าเป็นความสุขชั่วคราวเนาะ ฉะนั้นสิ่งเหล่านี้เนี่ยบ่แนะนำ เพราะว่าเฮาอะหมดอนาคตแล้ว ฉะนั้นเฮาสิไปสร้างไปสา เฮาสิไปพัฒนาขนาดใด สิไปขี่รถหรู สิไปใส่ชุดแพงขนาดใดเนาะ มันก็บ่ได้ส่งผลว่าสิเฮ็ดให้ชีวิตของเฮานี่นะมันก้าวกระโดดเนาะ ฉะนั้นสิ่งเหล่านี้ก็คือสิ่งที่เฮาบ่ควรใช้เงินในเวลาแก่เนาะ อย่างที่สามนั่นก็คือ เฮาห้ามใช้เงินซื้ออดีตเนาะ การที่เฮาใช้เงินซื้ออดีตนั่นก็คือหมายความว่าบางคนเนาะ ส่วนหลายเป็นผู้หญิงเฮาเนาะ มักอยากจะสวยจะงามคือกันกับตอนที่เฮาอะยังหนุ่มยังสาวเนาะ อยากไปเฮ็ดศัลยกรรม ไปดึงหน้าดึงตาเนาะ ไปเฮ็ดศัลยกรรม ไปหยิบหน้า ไปสักคิ้ว หรือว่าไปอีหยังก็แล้วแต่ มันบ่ได้หมายความว่าศัลยกรรมบ่ดีนะ แต่มันกำลังหมายถึงว่าเฮาอะอายุแก่แล้ว เฮามีความเสี่ยง เพราะบางคนก็มีปัญหาสุขภาพ มีโรคประจำตัว แต่ถ้าว่าเฮายังเอาตัวเองไปเสี่ยงกับสิ่งเหล่านี้น่ะ มันจะเฮ็ดให้มันมีผลกระทบมานำหลังเนาะ นอกจากเสียเงินแล้วบ่พอ มันจะเฮ็ดให้เฮาน่ะ มีความเสี่ยงต่อโรคต่างๆ แล้วก็มีโอกาสที่จะว่าบ่กลับมาเหมือนเดิมเนาะ ฉะนั้นบางคนก็ไปเฮ็ดดังเนาะ บางคนก็ไปฉีดคางเนาะ เฮ็ดให้หน้าเรียวอีหยังซี้นะ เฮาสิเฮ็ดขนาดใดก็แล้วแต่ ถึงตอนนั้นอายุเฮา 50 60 70 ปีแล้วเนาะ มันสิเฮ็ดให้เฮาย้อนวัยไปคือในอดีตมันเป็นไปบ่ได้เนาะ ฉะนั้นการที่เฮารักษาแบบธรรมชาติอะมันดีที่สุด อย่าสู่ใช้เงินไปซื้ออดีต เพราะการที่เฮาจะซื้อเวลาย้อนหลังกลับมันซื้อบ่ได้แน่นอนเนาะ เฮาต้องดูแลสุขภาพตัวเองให้ดีที่สุดเนาะ ห้ามไปเฮ็ดศัลยกรรมหลายๆ เพราะว่ามันมีความเสี่ยงต่อสุขภาพของเฮาเนาะ อย่างที่สี่นั่นก็คือ บ่ต้องไปท่องเที่ยวในประเทศที่ว่าอาจจะเป็นยุโรปหรือว่ามีหิมะหลายๆ เนาะ ฉะนั้นส่วนหลายแล้วคนเฒ่าคนแก่เนาะ เฮาจะก็มาจักคิดว่า เฒ่าแล้วแก่แล้วเนาะ แต่กี้อยากไปก็บ่ได้ไป เพราะบ่มีเงินบ่มีเวลา เดี๋ยวนี้เงินเฮาก็พอเก็บได้เนาะ เวลาก็มีแล้ว ลูกเต้ามีหยังใหญ่หมด อยากไปหลิ้นอยากไปเที่ยว บางทีการที่เฮาไปกับทัวร์ไปกับหยังเนาะ บางทีเฮาไปบางบ่อนเนาะ สุขภาพเฮาบ่ดีซี้นะ มันหนาวเกินไปบ่หยังซี้นะ มันก็มีความเสี่ยงต่อกับตัวเฮา ฉะนั้นบ่จำเป็น บ่อยากแนะนำให้ไปเที่ยวต่างประเทศไกลๆ เนาะ และก็หลายๆ มื้อเนาะ ฉะนั้นแนะนำให้ไปพักผ่อน อาจจะเป็นบ่อนที่ว่ามันบ่ต้องไกลเกินไป ใกล้อยู่ในบ้านเฮา หรือว่าอยู่ในประเทศของเฮาก็ได้ หรือว่าเพื่อนบ้านเนาะ ที่เฮาไปเที่ยวสองสามมื้อ หรือว่าเป็นอาทิตย์น่ะนะ เพื่อไปผ่อนคลายเนาะ เอาครอบครัวไปเนี่ยนะ อยู่กันแบบครอบครัวหยังซี้นะ ไปพักผ่อนหย่อนอารมณ์เนาะ เพื่อเฮ็ดให้อันสุขภาพดี หรือว่าเปลี่ยนบรรยากาศหยังซี้นะ มันได้เนาะ แต่บ่อยากแนะนำให้ไปต่างประเทศ ต้องขี่รถไกลๆ ต้องขี่ยนต์ดนๆ นี่หยังซี้นะ มันก็มีความเสี่ยงต่อสุขภาพของเฮาเนาะ ฉะนั้นสี่อย่างเหล่านี้เนาะ คนที่เฮามีอายุสูงแล้วนะ เฮานะบ่ควรใช้เงินซื้อสิ่งเหล่านี้เลย